অনর এদিকে ফইর নাই, ফইর আছে দে। ওরে মসজিদত যাইবার সাথে হদ্দে, ওয়া ফুতর বউ, আঁর নাতি উয়ারে এক্কা চাইয়ো, আঁই মসজিদত যাইর গই। কিয়া? হদ্দে ঘরর সাম্মদি ফইর আছে, ফইরর মাঝে ফানি বেশি। বউয়ে ফুছার লদ্দে, অ বাজি, ফানি হদ্দুর অইয়ে দে, এডে বেশি হদ্দে? হদ্দে 1.5 বাঁশ অইয়ে, 1.5 বাঁশ। আষ্ট ওয়াইত্তে বাঁশ লই 1.5 বাঁশ অইয়ে। তইলে ফানি বেশ অইয়ে দে ইয়ান হদ্দুর অইয়ে বুলি হদ্দে ওয়া? 1.5 বাঁশ। মানুষ উগ্গুয়া হদ্দে, আঁই কক্সবাজার যাইয়ুম। কিল্লাই? হদ্দে সেন্ট মার্টিন চাইবার লাই। হদ্দে ন যাইস। কিয়া? হদ্দে দরিয়াত মাঝে ফানি বেশ অইয়ে। কক্সবাজার দরিয়াত ফানি বেশ অইয়ে। হদ্দে হদ্দুর বেশ অইয়ে? হদ্দে উডা হতা হইলি ধইল্লে। হদ্দুর বেশ অইয়ে কে মাফি চাইতে কেমনে কেডে? কক্সবাজার সমুদ্রত মাঝে ফানি হদ্দুর বেশি, মাফিয়েরে চা জানে রে ওয়া। কক্সবাজার সমুদ্রর ফানিও বেশি, অনর ফইরর ফানিও বেশি, কিন্তু এক বেশি অইয়ে দে মাফা যায়, আর এক বেশি মাফা ন যায়। বেশির ভিতরে ব্যবধান আছে না নাই? আছে। আঁরার নবীর ইজ্জত বেশি বাড়াইয়ে বুলি হঅর, কি ফইরর ফানির ডইল্যা বাড়াইয়ে দে না বঙ্গোপসাগরর ফানির ডইল্যা? মাশাআল্লাহ, ইতারা তো বুঝে দে বুঝে ওয়া। হদ্দুর বাড়াইয়ে, যিবা মাফিয়ে শেষ গরা ন যায়। আঁরার নবীর ইজ্জত সম্মান আল্লায় বাড়াইয়ে দে, বেয়াগ্গুনে গনিয়েরে হইয়েরে জীবনে শেষ গরা হন সম্ভব? کر سکے کون بیاں شان رسول عربی، برتر از او همه گماں شان رسول عربی۔ আঁরার নবীর ইজ্জত তুলতে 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 আল্লায় আসমানত বাজাই ফেলাইয়ে। কেনে? আঁই শুধু এক্কান হই। হযরতে ঈসা আলাইহিস সালাতু ওয়াস সালাম উগ্গুয়া আল্লার পয়গম্বর আছিল। ইবা মরা মেশরে জেঁতা গরি দিতো। কি মেশরে? মরা মানুষ। একদিন বলে আঁডি যাইবার সমত মাঝে দেহের দে কবরত মাঝে আজাব অর। হযরত ঈসা আলাইহিস সালামে মানুষ ইবারে قم بإذن الله হইয়ে, মানুষ ইবা থিয়াই গিয়ই। মেডি তেডি ঝারিয়েরে হান-তান ফরিষ্কার গরি ফুছার লদ্দে, ওয়া মরি গিয়ো দে তুঁই হতদিন অর? হদ্দে 40 বছর। হদ্দে মঅতর আগর হনো হতা তোঁয়াত্তুন মনত তনত আছে না? হদ্দে হুজুর আছে। কেন? হদ্দে আঁই আগে আছিলাম দে কুলি। মাথাত মাঝে ভারী বোঝা মেশর বহন গইত্তো। একদিন মানুষ উগ্গুয়া ভাত হাবাইয়ে দে গরু গোস্ত দি। শীতকালে গরু গোস্ত সিনের মুলা দি রাঁধিলে এক্কানা ফাতল গরিয়েরে মজা বেশি না কম? এডে বর ফাতা দিলে, এক্কানা কেঁচা মরিচ হাডি দিলে আরো বেশি মজা অইবো। আর যদি ঘরত মাঝে এক্কান দয়া গরি বউ, ঘরর গুয়াই চইলর ফিডা যদি বানাইয়ে দে অয়, তইলে তো হনো হতাই নাই। এডে মাহফিলে যুন ন আইয়ে, উন বেগ্গুন গরু গোস্ত চইলর ফিডা দি হাইয়েরে ঘুম যার দে। এক্কা মজা অইবো তো। মানুষ ইবা হদ্দে হুজুর আঁরে ভাত হাবাইয়ে দে গরু গোস্ত দি। এন গরু গোস্ত ফেডর গিন তো ফেডত গইল্লো, দাঁতর গিন দাঁতত থাকি গিয়ই। দাঁত যুনর ফাঁক, উনর এডে ভুতর হদিন ন গলে গই না ওয়া। ইবা জুরুত দি ইবারে এক্কা ডাহি দে। আর মুরব্বি, এক্কা উম্মিক্কা অইয়ে তো জুরুত দে। উম অইয়ে দে এতল্লা। হন ওয়া। দাঁতর ফাঁকত যেত্তে গইল্যই, বেগ্গিন শান্তিত থাইলেও জিব্বা হদিন শান্তিত? দাঁতর ভুতর কিছু গলিলে এব্বেরে এগজা উন্নি-আশি গরিয়েরে হাম গরাত থাকে দে ইবার নাম জিব্বা। এন জিব্বার ঠেলানিয়ে থাইন ন ফারি, গাছত্তুন উঅরদি মাথাত মাঝে লইয়ে দে উয়া গাছ, বাঁশ, এত্তুন কিলাইল উগ্গুয়া ভাঙ্গিয়েরে দাঁত গুতাইয়ে। কিলাইল হঅ দে ইবা কি হাম্বা ফান নাকি হাঁডি ফান? ইতারা হতা ন বুঝে। হাঁডি গুরা মিক্কা ন রইবো। ইন এব্বারে মামুলি জিনিস ন, ইবা লইয়েরে গুতাইয়ে। মঅতর ফরদি বলে সর্বপ্রথম আল্লাহ গেঁড়ি বেড়াই ধরিয়ে দে, ওডা তোরে গরু গোস্ত দি আঁর বন্দায় ভাত খাবাইল, তে মানুষ ভালা দে। ইতার বোঝা যাতে তুই বহন গরর, তুই ইতার মাথার উঅদ্দি লইয়ে যে গাছ উদ্দা বাঁশ, এত্তুন কিলাইল উগ্গা ভাঙ্গি লইয়ে যে ইবা অনুমতি লইলি না? হদে, হোদা, ইবা উগ্গা কিলাইল ইবা অনুমতি কিলা? হদে তুই ফতোয়া শিখাইতে হই দি না তোরে আঁই? লইয়স না ন লস ইয়ান হ আগে। হদে হন মুসিবত এনে বাজি গেলাম বই। হদে হোদা, ন লই। হদে কিলাইল ইবার হক আছিল দে আঁর বন্দার। তুই অনুমতি ন লস, এই কিলাইল ইবা অনুমতি ন কা ললি, আঁর বন্দার হক নষ্ট কা গইল্লি, যা জাহান্নামত গল গই। 40 বছর আজিয়া ফিডা খাইদ্দে শুধু কিলাইল ইবার লাই। ফুসার লইলাম দে কিলাইল ইবা হত্তু অর বা? হাঁডি ফান। আচ্ছা, হাঁডি ফান উগ্গা কিলাইল লইয়েরে যদি 40 বছর ফিডা খা ফরে, আঁই উদ্দা বনে, বাপ মরি গিয়ে দে আজিয়া 40 বছর অইয়ে। বইনর সম্পত্তি ন দে দে এইল্লা ভাই আঁরার ইক্কা এজো আছে। এডে ন, আঁরার ইক্কা। ভাইয়র সম্পত্তি ভাইয়ে খাই ফেলাদ্দে এইল্লা মানুষও আঁরার ইক্কা আছে। এইল হাডিয়েরে জাগা জবিন বড় গরিয়ে দে এইল্লা মানুষ আঁরার ইক্কা আছে। বউঅর মোহর আদায় ন গরে দে এইল্লা জামাইও আঁরার দেশত আছে। ন দিয়েরে মরি গিয়ে দে বউত বুড়িগা আছে। এইল্লা 14 বার আওয়াজ অর। রিভাইভ দিবা দে, ইকো ন। রিভাইভ দিবা দে, রিভাইভ। ইতা হডে দে ইয়ে ন? আঁই একবার হইর হতা তিনবার অই যার গই। হন জ্বালাত আল্লাহ বাঁচাই হই ন ফারি। ও এহন মা বাফর হক আদায় ন গরেদ্দে, মৌলানা জমির উদ্দিন সাব হুজুররে ডাকি, মা বাফর ওয়াজ গরাত দিয়া ফরের না ন ফরের? মা বাফর হক আদায় ন গরেদ্দে এইল্লা ফোয়া। ফোয়াছার হক আদায় ন গরেদ্দে মা বাফ। ফারা প্রতিবেশী অলর হক আদায় ন গরেদ্দে প্রতিবেশী। এগুন অনরার দেশত নাই, আঁরার ইক্কা আছে। এইল্লা বুড়িগা আছে না, যে বুড়িগায় এজো ফইজ্জন্ত বউঅর মোহর ন দে দে, মরি তো গেইয়ে। হুজুর, আত তুলতে হইলে শরম লাইবো দে, আত মিছা হতা হই তুলি ফেলাইবো। ন তুলাইস। আচ্ছা, হঅ চাই, এইল হাডিয়েরে এক বিয়ত বারাইয়ো। এডে ধানর গোছা হউয়া আরিবো? উগ্গুয়া অথবা দুয়া। তো ভাত হদিন খাইতে আরিবা দুই গোছা এই রোয়ার? দুই গোছা রোয়ার ভাত বেশি দিন খাইতে আইত্যা না, অথবা ফিডা বউত দিন খাআ ফরিবো? ফিডা বউত দিন খাআ ফরিবো। বইনরে সম্পত্তি ন দে দে ভাই অল হারামখোর। এই মানুষ ইবা 40 বছর বাদে আইস্যে দে, অ ভাই, আঁই তো 40 বছর ফইজ্জন্ত তত্তুন হনো হাজানাও ন লই, জবিন্নানও ন তোয়াই। আজিয়া আঁত্তু মোর এক্কা ডঁর রোগ অইয়ে, এক্কা বড় মিক্কা ডাক্তর দেহা ফরের। জবিন্নান আঁই দিতো চাইর, তুই ভাই হিসাবে অর্ধেক মূল্য। অইন্য মিক্কা বার মিক্কা আরো দাম বেশি। আঁই তুই ভাই হিসাবে আদ্দান দিয়ুম। ইতে হাঁস কাডাই ফেলাই দে দা হদিন ডঁর ডঁর আছে দে ইন লইয়েরে উঠ্যে। দুই টুকরা গরি ফেলাইয়ুম। কি সম্পত্তি ফদ্দার তুই? বিয়া দিবার সমত আঁর বাফ তোরে বেগ্গিন দি ফেলাইয়ে, তুই এডে কিছু ফাতি ন। অথচ বইনে থাইক্কে দে বাফর দিন্না ঘর যিয়ান আছে, ইয়ানত্তু ন ফায়, মার্কেটত্তু ন ফায়, ফইরত্তু ন ফায়, ভিডাত্তু ন ফায়, আর রাখি গিয়ে দে টিয়া ফইসা এগিনত্তু ন ফায় না ন ফায়? তো তুই কেনগরি হজ গরিয়েরে জন্নতে যাবি দে ওডা? হনে হইয়ে দে তোরে জন্নত দিবো বুলি আল্লাহ? এইল্লা হারাম খাই তুই জন্নতে যাতি গই, আল্লাহত্তুন এন টেকা ফরিয়ে তোরে জন্নত দিবাল্লা? মুসা আলাইহিস সালামে বলে একদিন দোয়া গরের। আল্লায় হদ্দে দোয়া কবুল গইত্তাম ন। অ খোদা, কি আঁই তোঁয়ার লগে কেন গইল্লাম, তুঁই আঁর দোয়া কবুল ন গরো? হদ্দে তোঁয়ার দোষ অইয়ে দে ন। ফিছদি বই থাইক্কে দে হদুন আমিন হদ্দে উনে বউঅর মোহর আদায় ন গরে দে জামাই। বইনরে সম্পত্তি ন দে দে ভাই। হারামহোরর দল, এগুনে হারাম হাইয়ে দে, আমিন হদ্দে, তোঁয়ার দোয়া কবুল ন গরির দে। মলইরে ফত্যি সপ্তাত মাঝে যাইয়েরে টিঁয়া 100 গলাই দিয়ে। হুজুর, এক্কা দোয়া গরিয়ো। দুনিয়াত মাঝে চোখ দিয়েরে অক্কল জিনিস দেখিলা, কিন্তু নিজর দিলর ভিতরে দিলর মরজ আছে দে ইয়ান ন কা দেখিলা। দিলর ভিতরে এক্কান দাগ আছে দে, লোভ আছে দে ইয়ান ন কা দেখিলা। 70 বছর, 80 বছর গেইয়্যই, 30-40 বছর হাডাই ফেলাইলাম। এই যে লোভ, লোভ, লোভ। আঁই মলই সাবত্তু হইদ্দি, আঁত্তুন, আঁত্তুন, আঁত্তুন। আঁই যত বুড়া অইর, এত লোভ বাড়ের। মানুষ বলে বুড়া অইলে লোভ হয়দিন জোয়ান অই যাগই। মানুষ বুড়া অইলে লোভ কি অই যাগই? জোয়ান অই যাগই। আঁর হইদ্দি, আঁর হতা, অনর হতা ন, আঁর এতা এক নম্বর। লোভ আঁত্তু বাড়ের দে। মাইনষে এত টিঁয়া দের, আঁরে ন গোতার দে। আঁর দিলর ভিতরে মরজ আছে দে, ইয়ান আঁই ন কা দেখিলাম। منہ دیکھ لیا آئینے میں، پھر داغ نہ دیکھا سینے میں۔ دل ایسا لگایا دنیا میں، مرنے کو مسلماں بھول گئے۔ কেয়ামতর ময়দানত যাই সোয়াব লইয়েরে উডিবো, মানুষ অক্কলে আল্লার হাঁছে বিচার দিয়েরে বেগ্গিন লই জন্নতি মানুষ ইবা জাহান্নামি বনিবো। কিয়া? শুধু ফরর হক নষ্ট গরি গেইয়ে ইয়ান ন। উগ্গুয়া কিলালর যদি এত হিসাব অয়, আঁরা তো আল্লায় জানে বাঁচিত ফাইয়্যুম না, আল্লার রহম ছাড়া বাঁচন সম্ভব অইতো ন, দয়া ছাড়া বাঁচন সম্ভব অইতো ন। হযরত ঈসা আলাইহিস সালামর মোজেজা অইয়্যে দে মরা মাইনষরে জেঁতা গরন, ওয়া হন, মরা মাইনষরে জেঁতা গরন। আঁরার নবী সমস্ত নবীর উঅরে হইলাম দে না নিচে হইলাম দে ওয়া? উঅরে। আঁর নবীত্তু ফুছার লইলাম দে, ইয়া রাসূলুল্লাহ, অনে মরা মানুষ জেঁতা গরিত ফারিবান না? হঅদে আল্লায় যদি এরে সুযোগ দে দে, ইনশাআল্লাহ ফারিয়ুম। নবীর জীবনত্তুন উগ্গুয়া হাদিস বাইর গরো। ইবার নাম অইয়্যে দে আঁরার নবীর এক সাহাবীর নাম হযরতে জুবাইর রাদিয়াল্লাহু তাআলা আনহু। আঁর বাফ অক্কলত্তু এক্কা মাতা ফরিবো। এই মানুষ ইবার নাম কি দে ওয়া? হুজুর, আঁরারে হতা ইয়ান কিল্লা হোয়া লাগে দে? আঁরার দেশর মাঝে হদুন নেতা আছে দে, উন দুজখি না জান্নতি আঁই হইত ফাইত্তাম ন, উনর হাইচ্চত দেইলে বড় ভালা ন লাগে। এই দুনিয়ার মাঝে যুন জাহান্নামি মানুষর ডইল্যা গান টান গায়, আঁই জাহান্নামি বুলি হইদ্দি নয়। এনে যারা গুনা গরে ইতারা দুজখত যাইবো তো, তো গান গায় দে ইয়ান এদে গুনার হাম, তইলে দুজখি মাইনষর হাম নয় না ওয়া ইয়ান? এইল্যা বউত মাইনষর নাম আঁরা জানি। উগ্গুয়া নাম হইয়ুম নাই? মন্তাজি। মন্তাজিরে ন চিনো তোঁয়ারা? এব্বে সিয়ন মিক্কা বেরি। আর উগ্গুয়া আছে দে তসলিমা নাসরিন। ইবা চিনো না? ইবা দোজখি মাইয়াফুয়া, ইবা নাস্তিক। বেশি গম মাইয়াফুয়া নয়। এইল্যা মানুষ উনর নাম যদি আঁরা জানি, তইলে জন্নতি উগ্গুয়া মাইনষর নাম জানিলে লাভ অইবো না ক্ষতি অইবো রে বা? তো জন্নতি উগ্গুয়া মাইনষর নাম জানি রাখো না, ইবার নাম হযরতে জুবাইর রাদিয়াল্লাহু তাআলা আনহু। ইবা জন্নতি মানুষ। আঁরার নবীরে একদিন যাইয়েরে হদ্দে, ইয়া রাসূলুল্লাহ, আঁত্তুন অনরে দুয়া ভাত হাবাইতো মনে হর। যে যারে মহব্বত গরে তারে দুয়া ভাত হাবাইলে গম লাগে। পয়গম্বর, আঁত্তু দুয়া ভাত হাবাইতো মনে হর, রুটি হাবাইতো মনে হর। আর মুসলমান, এক মুসলমানে আর এক মুসলমানত্তুন ছওয়ান হক ফায়, হওয়ান হক? তার ভিতরে এক্কান দে ويجيب إذا دعاه। দাওয়াত দিলে কবুল গরন এক মুসলমান আর এক মুসলমানর হক। যঅন্নান অইয়্যে দে মুস্তাহাব। আঁর হতা বুঝইন না জানি, যঅন্নান মুস্তাহাব, শরিক অন মুস্তাহাব, কবুল গরন্নান সুন্নত। আঁরা একজনে আর একজনে দাওয়াত দিলে যাইয়ুম দে ইনশাআল্লাহ। যাইয়ুম, তবে আঁরার দেশর মইধ্যে দাওয়াত দেয়ানির বেয়ারাম বেশি খারাপ। ডঁর মাইনষে ডঁর মাইনষরে দে দে। ডঁর মাইনষে গরিব মাইনষরে ন দে। আর গরিব মাইনষরত্তুন আর এক হাইচ্চত খারাপ অইয়্যে দে, ডঁর মাইনষরে হাবাই দে। কিয়া? হয়দে আঁর দা মাঝে মাঝে আঁরে টিয়া 500 500 দে দে, আতিক্কা যদি ন দে গা। ইতার হাইচ্চত খারাপ অইয়্যে, উইতার ডঁর মাইনষর হাইচ্চত খারাপ অইয়্যে। দুনো মিক্কাদি মজা মারি গিয়ে দে ডঁর মানুষে, গরিব দুনো মিক্কাদি সাত্তর গিয়ে। গরিবরে দঅত গরিবে ন দে, ডঁর মানুষে হত্তু দে? এতল্লাই দাওয়াত দিবার সমত ধনী আর গরিব মিলাইয়েরে দিবা, আঁই মানা ন গরি গিয়ুম, বেগ্গুনরে মিলাইয়েরে দঅ। গরিবরে মাহরুম ন গরি গিয়ো, গরিব আগদি দঅ, ডঁর মানুষ ফরদি দঅ। গরু গোস্ত কিনিবার টিঁয়া ডঁর মানুষত্তুন আছে, গরিবত্তুন আছে না অবা? ডেইলি 1000 টিঁয়া বেতন, 1 কেজি গোস্তর দামও 1000 টিঁয়া। তুই কেন গইত্তে হদ্দে? কিন্তু যারা হাম গরে ইতারা তো 1000 টিঁয়া ফায়, ইমাম সাব হুজুর হ টিঁয়া ফায়? 300। ডেইলি হ টিঁয়া? 300 টিঁয়া তো বেশ ফাইবো না, 10,000 টিঁয়া মলই হবো আছে, বেশি নাই তো। তো 300 টিঁয়া দিয়ে কি কিনতে হদ্দে? ঠিক না যাই আবার হবো দে উনারে বাঁশ দিবো, ভালা দর গরি তো গই বাদ দঅ। আঁরার নবীরে দাওয়াত দিয়ে হযরতে জাবের রাদিয়াল্লাহু তাআলা আনহু, কবুল গরি কি? যেদিন যাইবো, এদিন আঁরার নবীল্লাই ছঅল জরাই। এ ছঅল জরাই দেগিন জাবেরত্তুন দুয়া মরত ফোয়া আছিল, এদিন উয়াই ন দেখে। ডঁর গুয়াই দেইক্যে, গুরা উয়াই ন দেহে। গুরা উয়ারে হদ্দে ডঁর ভাইয়ে, হদ্দে আজিয়া আঁরার মাঝে গরবা আইয়ের, গরবা বুঝো না অবা? গরবা আইয়ের। আব্বা ছঅল জরাইয়ে। হদ্দে আব্বা ছঅল জরাই, ছঅল জরাই হদ্দে হইল্যা? হদ্দে ছঅল গলাদি জরাই দে দেরি। হদ্দে গলাদি হইল্যা জরাই দে? তে এন গত্তে গত্তে হদ্দে আঁই তো ন বুঝি না, আঁরে এক্কা বুঝাই হঅ, হদ্দে তুই লাইট শুই যা গই। তলোয়ার এক্কান লই ফোসাই দিয়ে এব্বেরে গর্দনর উঅরদি। যদি তলোয়ার লইয়েরে ফোসাই দে দে অয়, তইলে ফোয়া ইবা মরি গিয়ে না বাইচ্যে? মরি গিয়ে। ইতে ডরে, ওমরে আঁর ভাই তো মরি গিয়ে, গাছর আগাত উইট্যে। হযরতে জাবের রাদিয়াল্লাহু তাআলা আনহু দেখেদ্দে, ফোয়া যিবা গুরা, ইবা মরা। হায়রে, কেন অইবো দে? ফোয়া ইবারে হোলত মাঝে লই, ঘরর মাঝে আনি হম্বল জাফাই রাইক্যে। বউঅরে হদ্দে, ও বিবি, আজিয়া ন হাঁদিবা, কে আঁরার মাঝে নবী আইয়ের। আঁরা হাঁদিলে নবীর মনত হষ্ট যাইবো। অতএব তোঁয়ার মুখর মাঝে আঁশি উয়া বানাই রাকিবা, চোগর ফানি ন ফেলাইবা, সইজ্য গরো। হতন বাদে ফোয়া ডঁর গুয়া হডে তোয়াইতো গেইয়্যে দে, ইতে তো গাছর আগাত। আতিক্কা বাফরে দেখি ডরাইয়েরে গাছত্তু ফাল মারি গিয়ে, ফরিয়েরে হতা বেগ্গিন হতে হতে ইতে দুনিয়াত্তুন গেইয়্যে গই। দুনিয়ার মাঝে ফোয়া মরার ডইল্যা হষ্টর জিনিস বাফল্লাই আর কিছু অইত ফারে না রে বা। যিতাত্তুন ন মরে ইতে তো বুইজদে ন। যেই মানুষত্তুন ফোয়া মরি গিয়ে ইতাত্তুন ফুসার লই চঅ, ইতে অইয়্যে দে জেয়াতা মরা মানুষ, জেয়াতা মরা। দুনিয়ার সবচাইতে ভারী জিনিসর নাম অইয়্যে দে বাফর হাঁদত মাঝে ফোয়ার লাশ। ইয়াত্তুন ভারী জিনিস আর অই ন ফারে। আঁরার নবী উঁড়ত চড়িয়েরে আইস্যে। লামিবার অত্তত মাঝে জিবরিল আমিন আইয়েরে হদ্দে, ইয়া রাসূলুল্লাহ, অনে জাবেরর মাঝে দাওয়াত গ্রহণ গরি গিয়ন, ভাত হাইবান, রুটি হাইবান, তবে গায় গায় ন হাইয়ন, জাবেরর ফোয়া অক্কল লইয়েরে ফোয়ারে মিলিয়েরে হাইবান। আঁরার নবী হদ্দে, জাবের, আঁরে ভাতর দাওয়াত দিয়্যো, আঁই বেশি খুশি অইয়্যি। কিন্তু আঁই তো ভাত গায় গায় হাইতাম ন, তোঁয়ার ফোয়াউনরে ডাকো না। ফোয়া হদিউন আছে না নাকি নাই? তো মরি গিয়্যে। রসুলরে হদ্দে, ইয়া রসুলুল্লাহ, ইতারা তো ঘুম যার, অনে হাই ফেলাইলে ভালা অইবো। হদ্দে, উয়া হতা ইয়ান আঁত্তুন হইয়্যি দে ন, ইয়ান আসমানত্তুন অর্ডার দিয়ে দে আঁরে ফালন গরিবাল্লাই। হতা ইয়ান হইয়্যে মাত্তর উয়া শোক ফাড়ি উডি গিয়ে আতিক্কা। ইয়া রাসূলুল্লাহ, ইয়া হাবিবাল্লাহ, অনে নবী আইবার কিছুক্ষণ আগে আঁই ফোয়া বেগ্গুন আরাই ফেলাইলাম। নবী রে, আঁর ফোয়া অল দুনিয়াত মাঝে নাই, ইতারা শহীদ অই গিয়্যই। আল্লার নবী হদ্দে, জাবের, যঅ যাইয়েরে ডাকি আনো গই, আঁই নবী ডাকির বুলি হইবা। আল্লার নবীর অর্ডার ফাই জাবের রাদিয়াল্লাহু তাআলা আনহু যাইয়েরে বলে দুনোজনরে ডাকিল, অ ফুত, তোরারে নবী ডাকের। এই হতা ইয়ান হঅনর সাথে সাথে আল্লায় বলে দুনোজনরে বিছানাত্তুন আবার জীবিত গরি দিল। আল্লাহু আকবর হইয়েরে উডি গিয়্যই। নবী হদ্দে দুইয়ান পুরস্কার। এক নম্বরত জীবনর সমস্ত গুনাহ মাফ, দুই নম্বরত মাঝে যেদিক্কিন টেনশন আছে আল্লায় বেয়াগ্গিন তোঁয়াত্তুন দূর গরি দিবো। ওয়া সঁওরি ন ফঅদ্দে ভাইয়ল, দরুদ ফরো। বিদেশ যাইত ন ফারদ্দে ভাইয়ল, দরুদ ফরো। বিয়া অইয়্যে দে 10 বছরর ফোয়াছা ন ময়, দরুদ ফরো। মাইয়াফোয়ার বিয়া নঅর, দরুদ ফরো। টিঁয়া ফইসার বরকত নাই, দরুদ ফরো। কেসে হষ্ট ফঅদ্দে মানুষ, দরুদ ফরো। রোগে হষ্ট ফঅদ্দে মানুষ, দরুদ ফরো। যে সমস্ত মানুষ অল, যে হনো পেরেশানিত আছো, দরুদ শরীফর আমল গরো, দরুদ শরীফর আমল গরো। দরুদ শরীফর আমল বড় ফায়দাওয়ালা আমল। আরেফে রুমি রহমতুল্লাহি আলাইহি ফরমাদ্দে, যিতে বেশি বেশি দরুদ শরীফ ফরিবো, আল্লায় বলে মানুষ ইবাল্লা বলি জাহান্নামর আগুনরে হারাম গরি দিবো। এতল্লা দরুদ ফরনর দরকার আছে না নাই? আছে। দরুদ ফরন্নান ফরজ, দরুদ ফরন ওয়াজিব, দরুদ ফরন সুন্নতে মুআক্কাদা, দরুদ ফরন্নান মুস্তাহাব। জীবনত একবার দরুদ ফরন প্রত্যেক মোমেন অলল্লাই ফরজ। আঁর বাফ অলরে হতা বুঝাই ন জানির। জীবনত একবার দরুদ ফরন মোমেনর উঅর ফরজ। দুই নম্বরত নবীর নাম উনিলে মত্তর দরুদ ফরন্নান ওয়াজিব। ফথমবার। ফথমবার ব্যতীত যতবারে নবীর নাম শুনিবা, ততবারে দরুদ ফরন্নান মুস্তাহাব। নামাজর শেষর বৈঠকত দরুদ ফরন্নান আত্তাহিয়াতুর ফরে সুন্নতে মুআক্কাদা। আঁর হতান বুইজ্জন না অনরা? هر که باشد عامل صلوا مدام، آتش دوزخ شود بر وی حرام। এতল্লাই বাফ অল, সকালবেলা 10 বার, সন্ধ্যাবেলা 10 বার দরুদর আমল গরো, দুনিয়ার সমস্ত নিয়ামত অনর ঠেঙর তলদি আইযিবোই। আঁরার কাঙ্ক্ষিত মেহমান আগিয়্যই, আঁর লাই দোয়া গরিবান, অনর লাই দোয়া গরির। وما توفيقي إلا بالله. السلام عليكم ورحمة الله.